안녕하세요. 지방에 숨겨진 힙플레이스를 찾아다니는 힙지방입니다. 여름 특집을 맞아 소개할 오늘의 힙한 맛집은 춘천 동면에 위치한 소뚜껑 닭볶음탕 전문 구복농원입니다. 초대형 대박 비주얼로 핫하다는 이곳. 기름칠한 소뚜껑이 참나무의 거센 화력을 만나 달궈지는 동안 주문 즉시 조리하는 닭볶음탕. 싱싱한 생닭에 칼집을 넣어 준비. 깨끗하게 손질된 닭에 이곳만의 특제 양념 소스가 들어갑니다. 거기다 파, 양파, 감자를 가득 썰어 넣고 육수까지 들이부어주면 닭볶음탕 준비 완료. 달궈진 소뚜껑 위에 준비된 닭볶음탕을 올려주면 소뚜껑을 가득 채우는 양의 닭볶음탕. 국물이 많아 보여도 장작불에 금방 졸여진답니다. 소뚜껑의 매끈한 잣에 따라 타오르는 거센 불빛, 강한 화력으로 오랜 시간 타는 참나무. 역시 화력이 어마어마하죠. 범상치 않은 비주얼과 크기에 벌써부터 침샘 폭발. 사장님의 국자 스킬에 불쇼까지 눈호강에 벌써부터 맛있는 느낌입니다. 바글바글 닭볶음탕이 익기를 기다리면서 눈길을 돌리면 펼쳐지는 정겨운 풍경. 더 맛있게 먹기 위해 산책 타임을 가져봅니다. 기다림의 끝에 차려진 한상, 함께 나오는 뽀얀 비주얼의 닭죽. 식기 전에 고명으로 올라간 김과 섞어주고 한 숟가락 크게 먹어봤습니다. 입에 넣자마자 느껴지는 담백하고 진한 맛, 속 뜨끈한 게 일품입니다. 드디어 애타게 기다리던 메가 사이즈 소뚜껑 닭볶음탕. 비주얼이 미쳤습니다. 토종닭이라 크고 튼실한 닭다리로 시작하는 1인 1닭 타임. 센 불에 졸여져 부드럽고 쫄깃쫄깃한 식감이 살아있는 살결. 자연을 바라보며 먹는 닭이라니 설명이 필요가 없는 맛입니다. 닭고기를 어느 정도 즐겼다면 사리 추가로 면치기 타임. 어떤 걸 먹을지 고민은 사치. 둘 다 먹어야죠. 면치기 돌입. 후루룩 딱 맞는 간에 적당하게 배어든 닭볶음탕 양념. 학교 앞 분식집 추억 소환하는 꼬들꼬들한 식감. 한국인이라면 국물 요리 먹고 볶음밥이 국물. 아무리 배가 불러도 밥배는 따로 있는 거 아시죠? 모락모락 피어나는 연기 속에 노릇하게 볶아진 볶음밥. 먹자마자 눈이 번쩍 뜨이는 실패 없는 맛. 이제야 완벽한 맛의 여행을 끝마친 느낌이 듭니다. 음식 맛도, 양도, 경치도, 분위기도 클래스가 다른 이곳 구복농원을 추천합니다. 힙지방이는 다음에도 지방의 힙한 장소와 함께 찾아오겠습니다. 구독과 좋아요, 알람 설정은 사랑입니다.